వెల్కమ్ కేఆర్పి జానపాటి. దిస్ రాము. కంచి క్రష్లో అండి మోతీ స్టైల్లో లాస్ట్ టైం వచ్చింది, సేల్ అయిపోయినాయండి. మళ్ళీ మనం ఆ 2 మ్యాచింగ్ చేయించాము. కస్టమర్స్ చూడండి, చూస్తానే మీరు నోటిఫికేషన్ చేసేసి ఇస్తేనే మీకు ఫాలో అవుతుంది. మీకు వచ్చేసి డిజైన్లు కూడా వస్తాయి ఇమీడియట్లీగా. మీకు శారీ కూడా చాలామంది మళ్ళీ పెట్టారు. చాలామంది పెడితే మేము స్టాక్ సప్లై చేయలేకపోయినాము. మనం బడ్జెట్ రేంజ్లో చేస్తున్నాం కాబట్టి సేల్ కూడా ఫాస్ట్గా ఉందండి. మనం ముందు రేటు కూడా అంతే అండి, 1250 కాదు, మనం అమ్మింది 850 రూపాయలు మాత్రమే. ఈ మ్యాచింగ్ ఒకటి మ్యాచింగ్ వస్తుందండి, ఇంకొకటి వచ్చేసి దీనికి మ్యాచింగ్ అండి. చాలా క్లాస్ కంటుందండి. 2 మ్యాచింగ్సే దీంతో కేవలం 850 రూపాయలు అండి. దీనికి బ్లౌజ్ వచ్చేసి ఈ విధంగా వస్తుంది. మీకు ఎన్ని పీసులు కావాలంటే అన్ని పీసులు ఇస్తామండి. త్వరగా ట్యాగ్ చేసేసుకోండి, చాలా బాగుంటుంది, ఎక్సలెంట్గా ఉంటాయండి. మీకు ఏ కాంబినేషన్ కావాలంటే ఆ కాంబినేషన్లో నుండి 2 మ్యాచింగే స్పెషల్గా ఉంటుంది. చూడండి, కేవలం 850 అండి, 850 రూపాయలు మాత్రమే. జానపాటి అంటేనే వెరైటీ శారీస్ అంటేనే జానపాటి.